老祖斩首创立汉邦，光武中兴国永永昌，董卓专权残害忠良，匡复汉室除灭奸党。今日的计划，为何暗藏杀机？ 啊，丞相，我等在计时，丞相何必多疑？ 禀丞相，武才中水出兵器两件。 哼，那曹操想营私东吴，都未成功。你们几个小小毛贼，也想玩如此伎俩？来呀！将此二人和这帮五人全部斩！是。列位休得惊慌，老夫特备陈宴，与众位大人同饮。自首言谢，血污太庙，该当何罪？ 张文，莫非你想反我？哼，来呀，与我拿下！ 你！老贼呀，老贼！ 好了，快将这叛臣与我处死！ 太师息怒，太师息怒！ 你不，你这三姓家奴，认贼作父，为虎作伥，若不及早回头，就与定无善终。 呵呵，今日便叫你不得善终。 你，我儿， 爹爹。 凤仙我儿，随我来。 万岁驾到！朝堂上，为天无礼。王勇少姐妹把辜负美。你这气坏人，夺把权柄，虽礼部府天意，只以恨意。人类也是因为人人共为杀张温害忠良，此恨难平。苍天啊，苍天啊，愿上苍将人为英烈扫清，求人民死两命，除苦心。在此做甚？ 爹爹，今日见爹爹愁眉不展，音容憔悴，小女在此对月作糕，愿爹爹早日人醒，归体康宁。 难得你有依附之心，只是， 爹爹因何叹息？ 你乃女流之辈，懂些什么？ 啊，爹爹，貂蝉虽是一介女流，但有一颗报国之心。爹爹若说出心中之事，貂蝉还能为爹爹分忧。 这心中之事么？初见心事不可言，朝中出了大权奸。 大权奸？莫非是那董卓？ 就是董卓这老贼。这老贼真计私计乱大婚，夺命去了心胸怀，焚烧洛阳人焦土，滥杀无辜万万千。 如此恶毒之人，难道朝中就没有人敢如此逆贼吗？ 谨慎。忠义之辈虽不断，要是老贼情深难，不要为朝堂杀人犯遭害，破釜挖井死得惨，曹孟德情志不仁冤道去，翻身七宝成狗奸，从此老贼上奸位，更与那贴身侍卫的李奉先。 李奉先？ 就是老贼的儿子吕布。吕布做贼负天，狼狈为奸恶当脸。今日他一气之下招为死，同心协力自全家。 貂蝉，你也有报国之心？ 貂蝉虽有报国之心，怎奈是个女流之辈。 这女流之辈么？貂蝉，倘若我要用你，你将怎样？ 貂蝉对天立誓，倘若有用我之处，为国家社稷赴汤蹈火，粉身碎骨，万死不辞。一番话，你敢担，义薄云天。呀，也不必更是亲人亲骨美婵娟。 爹爹，你快讲呀！ 貂蝉，你先讲你属于哪里部？ 吕布。 再讲你属于董卓。董卓。 爹讲你与吕布结拜姻缘，再讲你属于董卓。大权奸。我以为爹爹命我去赴死，不料想此时要比死更难。爹爹呀，刀山火海我不怕，要用此时可难开。貂蝉本是青衫女，从不曾曾经弄金冠，我宁可死上千百回，是自己是啥不愿。 你大事惊苍天，我最近记得记心间。是汉室存亡不与你爱，为我万家性命全寄你心。 爹爹。 啊，各位请上座。 哦。这样不过呀，不过。唐僧乃当朝元老，我乃相门将佐，公公宠爱，天高见去。 哎，方今天下，并无英雄。 哦， 李将军啊，老夫最敬将军之职。 啊， 哦，乃敬将军之才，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 才。啊，温侯，为何不带夫人同来寒山？ 不，雄马空坐，尚未过得去妻哟。 怎么？你尚未娶妻吗？ 正是。 哎呀呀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 ！若不厌弃老妻女妇，愿为温侯效力。 多谢师徒大人。 老夫特备薄礼，以表心意。来，将礼物献上。此乃是小女貂蝉亲手绣。 是貂蝉小姐特意为我绣的。 是啊，正是小女亲手所绣，以彰将军神威。 细听这官儿出自小姐手，想必她身披金冠更锦绣，难得她特地为我云针绣。 温侯，请。 啊，师徒大人，难得小姐一片美意，快快请出小姐，我要当面谢过。 你要当面答谢？ 是啊，请当面答谢小姐，请一 好，好，好！开门听着，我是小姐出堂。 义父重托寄心头，金马的礼仪官员，快快上前拜见。 是。爹爹。拜见皇后。 末将还礼。 一段光阴早成就，相见莫提把魂归。自此离散世上有，分明是九天仙女下琼楼。直到他千年獠牙一成就，看眼前却是潇洒一俊秀，凶恶色哪里有？分明是一阵天人。江云头。 儿啊，儿啊！儿啊，有道人中弥补天下不少，你在闺中不是常常夸赞闺女是当世英雄。 小姐在闺中常常夸赞这个。 是啊，今日相见，理应敬酒三杯。儿啊，快快敬酒。 是。真无名火穷将西征。 啊，温侯，这一杯是敬温侯父老官大显神威。 这父老官哦，父老官一场我转归神州，俺吕布单骑勇斗楼观仗，方天画戟是蛟龙游。 儿啊，快，快敬酒。 温侯，请用酒。儿啊，快，快敬第三杯酒。怎么还有第三杯？ 啊，温侯，我小女儿的第三杯酒呀，如今温侯兵无该死，名满神州。沧海横流，正是男儿先伸手，俺一骑烈马看神州，没佳人眼前，英雄全军，俺吕布转眼风光，一夜风流。啊，哈哈哈哈！啊，温侯，这里有小女貂蝉陪伴。 爹爹， 老夫有要事去去就来，去去就来。 是，是，司徒请便，爹爹，司徒请便，爹爹，司徒请便。大人出神州，貂蝉乱心头。人头痛，弟兄难得你闺中芳心常在顾，夸我念我，我甘心头。玲珑金冠你亲手绣，金镶肩，金酒三杯一筹谋，是这段深情绵延似沙雨。吕布我惜得你红颜知己，如此缘分前世许。 婉儿殷勤话不休，貂蝉穷配她秀眉秀目秀模样，却痴心痴肠少回头。她与我初次相见春之际，说话儿竹筒倒豆钱不留，一时间迷雾遮掩她前心，前不忘江中渔翁下钓。 貂蝉，今日欢颜天作美，须小姐一相投，小将有话用心头，说出来莫为我轻微。 婉儿请讲吧。 此间有窈窕淑女，君子求。小姐若不厌弃，吕布愿与你 怎样？ 同生共死结乱愁。将军何不与我弟弟商量？ 是蒙小姐成全，小将现以凤头鬃为聘。 且问投之以木桃，报之以琼瑶，奴家一生玉连环，回赠将军。 玉连环，玉连环，同心共守。 凤头鬃，凤头鬃，双飞并头。 调和琴瑟老苏州， 深情绵延两相勾，海誓山盟天长久， 患难与共度春秋。来陪酒，你随意戏弄我女儿，气死我也，气死我也！ 爹爹，他， 他到底怎样？ 他向女儿求亲。 哦，他不是戏弄你，是求亲。啊啊啊！哈哈哈哈哈哈！温侯乃世间豪杰，这样的好女婿，天下难得。 如此拜见岳父。 哦，既蒙温侯不弃，小女得配英才，老夫所愿 也。请由朝廷讲亲。 今日13。 就是今日嘛。 哎，来不及。 明日如何？ 明日乃是月忌，更不好。 这也不好，那也不好，急煞小婿了。哦，15日总好。 15日？ 好，好，好，15乃团圆之期，小婿这就回府安排，15日迎娶小姐，告辞了。哎，要叫贤婿了。啊，哈哈哈哈哈哈！ 来得正好，过户准备。儿啊，儿啊！ 爹爹。 冬至老日，今晚就要过府，我儿快回房做好准备。 爹爹，冬至过府与我何关？ 儿啊，难道你对礼部动了真心，一见钟情了吗？ 这…… 啊呀，儿啊，难道你忘了连环计不成？ 爹爹。 儿啊，你曾说，赴汤蹈火，粉身碎骨，万死不辞，眼看冬至就要过府，你岂不半途而废，为国家社稷，为天下黎民。 爹爹。 为母求你了，为母求你了。 这是降生的香，彩云头，这君郎君面前前花无语。可叹我红颜怎堪终更，一见钟情是余生。要是我三生对天立大誓，若不愿将身献与老臣。奴今日因何设酒相邀？若讲得明，领你的情，若讲不明，我就翻家了。 哎，太师，鄙人相邀之意，来人不便明言。 为何不便明言？ 禀太师。云自幼颇及天文，夜观吉祥。既还家，亲疏已尽，太师勋日之见，必登金吾之位。到那时，令我这军人子文相隔，不能尽良才之欢，故而邀太师屈尊前来，聊表寸心。 哼，有多少抵抗我的，被我刮目断齿，都被我废了。唯有你司徒，为人和顺，甚合吾心，故若得在鸿园，绝不亏待于你呀。 谢太师。 司徒，听说你义女才貌出众，能歌善舞，何不请她出来做酒献舞啊？ 王允早有此准备，小女已在堂下伺候。 好，好。 太师，请。 请。 歌舞上来。是的，令爱貂蝉果然是有理赠我一半，可惜此物此物在我太师府中是难以享受啊。 太师若喜爱小女，王允愿意奉献。 司徒，你不可戏言。 王允仰赖太师的言，焉敢戏言？ 如此，请令爱在暗通你回府。 是。太师，听说温侯今日夜程到此，回去之后高兴异常，莫非他已为此女而狂？这但貂蝉回府之事，还请三思。 哎，爱美之心，人皆有之。即使我儿见过此女，他也当将此尤物孝敬我老子。 太师， 我不久将登大位，怎在后宫无人啊？来，请美人同你回府。 那金牛了。禀大人，使者大人请到。 请他进御了。啊，贤婿！温侯，是我啊。 你是何人？ 哎呀，贤婿，我是你的岳父啊。 呸！骂一声臭番儿老王允，戏弄吕布太欺人，竟将貂蝉许配我，为什么又将她送进相府门？话我婚事夺我爱，叫吕布今后世上怎能做人？今日你啥不讲理来讲情，一把火烧你府邸怎能为情？ 这话从何说起？ 你不要假词作伪，装聋作哑。 温侯切莫动怒，待我道来。 讲。 哦，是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 。温侯，昨日太师来到寒山，他说听说令爱已许了武侯凤翔，你我已成儿女亲家。他说我当把令爱接去，明日为你指婚。 哼，皇帝什么不困，他早与美人同床共枕了。 啊，这不可能，这绝不可能，除非禽兽，才有此处一回。 此话当真？ 你若不信，可去问母后刁妃。 刁妃。刁松，我吕布今生若不娶你为妻，死不为罪也。 谁知你人不得妻不欢颜，枉做了七尺男儿立人间。我不愿人知其此说，倒不如一世清风葬红颜。 刁松，刁松，刁松，刁松！刁松，刁松！ 啊，吕布，你好大胆！可恨吕布胆包天，舍妻不与我如何算？面前人人是禽兽，不杀畜生心不 哎呀，太师，太师息怒！太师，你们父子间有话好说。 不敢。 你， 将军， 你岂 将军， 原是你， 太师， 恨我死， 将军，将军， 离开 太师，太师，太师，哎呀，将军，太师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 ！太师，太师，太师息怒！ 气死我了！气死我了！ 太师，何必为一女子伤了父子之情？依我看，还是将貂蝉赐与吕布的好。 呸！你的爱妻，为何不送与那小畜生？ 哎呀，岳父大人，小婿的爱妻便是令爱。 是。哎，老夫我都为其糊涂了啊！ 太师，只怕礼部受反目成仇，生出事端。太师。 你且下去，让我清静清静。 是。 太师。 貂蝉，既然礼部这畜生对你有情，你也对这畜生有意，老夫我就成全你吧。 我听得能与温侯随心愿，我心花怒放，我心花怒放喜开颜，从此后，貂蝉好比鸵鸟啊，与刘郎，与刘郎比真是祥云天，祥云天。回身欲把太师谢，猛然间，爹爹的重痛响耳边。寄托亲可见，从此他父子更加心连心，谁知黎明更要遭灾难。不是奸臣心不甘，我必须等待时间。今日周旋太师，太师啊！太师貂蝉，只要你忠心报我，老夫我怎能舍得放你呀？不如你我同往内屋，从此再不要见到那畜生吕布。你是哪里？ 太师。吩咐准备车马，老夫要与貂蝉同往内屋。 太师，那吕布之事？ 哼，老夫不追究他的罪名，也就罢了。 太师，太师，太师！ 李氏，你替我好言劝慰吕布，只要他忠心报恩，老夫我定善待于他。 太师， 你留在京师，有事不必多言。 是。 太师。 啊，貂蝉。坐。怎样了？ 貂蝉姑娘受挫车轮断裂，待修复一毕，赶上大队，你等先行便是。 是。 表叔，表叔，表叔。将军身边。他相见又相见，相对凄怆。 表叔，你还是随我走吧。 将军，将军啊！吕布，愿抛撇荣华富贵，同走天涯。你还是随我走吧。 将军，你休要挂念雕叔，你还是请回吧。 雕叔。雕叔。书法一笔，苦恼人间，怎不叫我痛，痛，痛煞心扉。雕叔。 将军若不曾看中雕叔，你我哪有不能团圆之理呢？ 雕叔，你我如何才能团圆？你说，你说。 必须除掉老贼。 既是 你呀，原以为将军自有英雄胆，今朝你却胆如此，令我心寒呐。人不得志不甘心，任看我屠杀四面空傲气。将军啊，你方天画戟向谁看？赤兔宝马被人牵，将军的人间在哪边？将军的神威是最难。凡人赞你，凡人叹，凡人骂你，凡人念，凡人恨你，凡人盼，凡人怀你，你却在睡梦间。学堂里混家角落，混家官。雕叔，你肺腑之言，我记下了。 将军。 雕叔。 来，太师命美人速速上宴。雕叔，拜别了。雕叔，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 温侯不可鲁莽啊！温侯，温侯果有失德子，老夫助你报大仇。 温侯果有杀侄子，俺李叔赴汤蹈火闯前头。同请公子辞侄去，不杀老臣。 誓不休。哈哈哈哈哈哈！人，你来看啊。 梅屋曾见苦冰心，天下春风徐似箭，内藏精兵无数万，更有邓亮30年，正所谓进可攻长安，退可保安全， 这里样样都有，更有你最急的美人。 温柔乡里看雨落，杨泾小船去也好。 禀太师，中郎将李肃求见。 命他进见。 是。李肃进见。 李肃进见。中郎将李肃，恭喜太师，贺喜太师。 喜从何来？ 唉，天子病体初愈，欲要养生，传话于太师。好，所以写下檄状，太师，你就要乘机串通，奔龙威了。 你说什么？ 你就要乘机串通，奔龙威了。 孤既欲登此大宝，不想就在今朝。李肃， 太师。 不知王允之意如何？ 王司徒已在寿山台等候太师驾临。 那李氏有何话讲？ 令婿李氏驾回驸马，欢喜不尽，正在恭候大驾回朝。太师，今日乃黄道吉日，就请太师起驾。 好，好。慢。 故昨夜多梦难安寝，神气于心中神不宁。看起来今日吉日耽误几朝，谁为之事该人意？眼看起驾时将近，不料想老贼变卦不动身，一时无计急杀人。叫我也是惊梦不断呢。 哦，美人，你梦着何来？ 我叫梦见一条金龙，时时照在我的身上，这条金龙不就是太师你吗？哦，看来太师要喜登龙位了。 如此说来，这魇梦醒转乃是吉兆。 乃是吉兆。 这千家酒船乃可去得？ 怎可去得？貂蝉拜我太师新皇登基。 好，老夫若登龙位，就封你为贵妃。 谢太师。 郦叔我也提起过我母子万岁。 老夫登基之后，你连升三级。 全主隆恩。 来，准备车马。 太师，请。 哎呀，太师，太师。这辇车错乱又是为何？ 哎呀，太师，这辇车错乱乃是不祥之兆，万万不可付亲。 哎呀，太师，这辇车错乱真是千金万幸，这是要太师前往长安，改乘龙车凤辇。 对呀。 啊，美人说得好，美人说得好啊！来，备马。 备马，备马。 貂蝉，太师此去，若有不测，定你自刎。37天将，三必须，对孤臣爱，诸臣类，为此纪念，设祭遨游，留福青史，望明日。 梓童，这酒船之事如何了？ 禀太师，已准备就绪，文武百官已在驿馆内等候太师。 如此兵马向前。 太师，大队人马帕金香满朝大人。 哎，比起我女婿的时候，我还奉献，这3000铁甲也能令我诸侯，兵马向前。 是，兵马向前。你是要往哪里去？我，哎呀，太师，太师不好，太师！太师！啊！儿臣特来恭迎父王。 儿乃孤的心腹，孤若登基，当封儿为天下兵马总督。 谢父王，请，请。另外，二位将军，请人马之物，尔等奉还儿子。 是。怎么要我跪下？ 哎，太师，只怪这一次，等受了赏，皇帝就要向你下跪了。太师，请。 这，哎。大汉征胡3年，有奸臣董卓，欺君误国，杀害良民，立即处死。 啊！母后哪里？母后哪里？ 来也！ 凤行儿，快快与我除掉这班乱臣贼子！ 呸！大梦初醒得金庸，你害国害民天不容，奴子恶人恨文雄，今日将